毋好自家大主大意。這件事情恁重要，毋好自家大主大意。這件事情很重要，不要自己自作主張。這件事情很重要，不要自己自作主張。這件事情很重要，不要自己自作主張。 這係田阿伯个盡尾餐。慈生，你想做，𠊎做得摎你𢯭做。你个心情，𠊎係當難了解。毋過，你心底肚个為難、矛盾，𠊎多少感受會著。係講就恁仔送阿爸走，你係毋係也當難原諒自家？有一件事情，𠊎想摎你講，毋知著也毋著。田阿伯係𠊎第一個女客，也係𠊎第一擺面對个大體。𠊎當感謝佢，分𠊎開始毋會驚。對你來講，田阿伯可能做毋得原諒。毋過，佢算係𠊎个恩人。佢死進前做一件好事。你不要難過，我會原諒他。了解，了解，了解。了解，了解，了解。爺哀愛多了解細人仔上網个情形。爺哀愛多了解細人仔上網个情形。爺哀愛多了解細人仔上網个情形。父母要多了解小孩子上網的情形。父母要多了解小孩子上網的情形。父母要多了解小孩子上網的情形。為難，為難，為難。為難，為難，為難。這個後生人做事實在當認真，你毋好為難佢。這個後生人做事實在當認真，你毋好為難佢。這個後生人做事實在當認真，你毋好為難佢。這個年輕人工作實在很認真，你不要為難他。